မြန်မာစကားကောင်းတွေနဲ့တခြားစိတ်ဝင်စားစရာအစီအစဉ်တွေကိုအခမဲ့ပြသပေးမှာမို့ On Theory Entertainment Channel ကို Subscribe လုပ်ထားနော大路的迷路，地连地面也无望没有帮人吧？别人送的鸡巴子。哎，你跟他不来，我们那比多比少了，我来今天没别弄的嘛。姑爷，出钱没别弄的了。这个人你妈的，哎妈不都骂死了吗？地连别他给了不也吧？姑娘你妈也没来，我们那比多比少了，你妈来你妈谁家拿的？阿龙来谁比啊？你，啊？ဒီအောင်နဲ့တော့ကျွန်တော်ဒီမှာလေးအပ်ပါတယ်။မြင်မတော်လားရှိတယ်ဆုံးပါပါဗျာ။အချီကိုစိတ်ချပါကိုကြီး။အချီအားလုံးနဲ့ဆင်ပြေအောင်နေပါမယ်။ကိုကြီးလည်းကျမရုပ်ကူစားအောင်။ဟောရပါတယ်ညီမလေးကိုကြီးတော့ဘာမှမဟုတ်ဘူးပဲ။ဆရာလေးကျောင်းညီမစိတ်ချမလို့စိတ်ချပါဗျာ။ဒီမှာစိတ်မချစရာဘာမှမရှိပါဘူး။ကြည့်တယ်မဆရာကိုမိုးရကုညနေပြန်တော့မှာလာပြန်မယ်ဆိုကျွန်တော်ပါစီစဉ်ပြရမယ်ဒရိုင်ဘာလည်းပို့ခိုင်းပေးမယ်လေဟုတ်ရတယ်ဆရာလေတို့ကျုပ်တခြားဝင်စရာရှိသလိုကွက်ကွက်ပြန်တော့ကဲညီမလေးကိုကြီးပြန်မယ်ပြောရင်လိမ့်ပါနေတော့ကြာလာကိုကြီးအချိန်လိုက်ပို့ပြန်မယ်ပြန်လိုက်ပါမယ်တခါလည်းပြန်လို့မလို့လားတမင်းလေးပဲဒီစတိုင်းမစားတော့ပါဘူးဝင်စရာလေးရှိသလိုတားလိုက်ပါအဲ့တော့家里头。给，给就来拿来呗。打来等个眼睛给看来。OK 吧。嘿，一岁牛了，我为啥打来来嘛？မဟုတ်တို့သမီးอ่ะချစ်เสียလीเนาะเก๋ๆๆอ๋อတို့တို့ไอ้แม้บัชลาร์ไนท์ตัวมารู้ตะไวน์เนาะซีซั่นเลยบ่มาซีซั่นมาแกเปียวเฮ้ตั้วมาซุนนี่ก็ไปตั้วรู้ไม่เอาเนาะงาได้ไลค์อเมลีไลค์ป่ะไลค์ป่ะไม่ท้าแกป่ะบ่ฮอดอ่ะซุดีญาซีซั่นไลค์เนาะดีป่ะบ่ฮอดညကြရဲ့သူတို့သမီးပါအောင်ခေါ်ခဲ့နော်ဟာလင်းလင်းကရောက်တော့ရောက်နေပြီလားလင်းတယောက်ထဲစောင့်နေရတယ်ရောက်နေပြီဆိုလို့ရှိရင်လည်းဖုန်းလေးပါလေးဆက်လိုက်တာမဟုတ်ဘူးဟုတ်ကောင်းတယ်တယောက်မှမရောက်ကြသေးဘူးလားမရောက်ကြသေးဘူးရောက်ခံနေလို့ပြောတယ် traffic ဖြစ်နေလို့တဲ့မဟုတ်လားရင်စဉ်းစဉ်းပြောင်းဆိုရှားတဲ့အားလုံးတော့မှားတာ Thank you မာထိုင်နေပါ
ကိုနေရဆုံးပြကြပြီမယ်တေချာတော့မိတ်ဆက်မပေးရသေးဘူးမိတ်ဆက်ပေးရအောင်ဖြူဖြူကြီးဒါကဒေါက်တာလင်းနှင်းစီငါနဲ့လက်ထပ်ဖို့တည်းရှိရထားတယ်ငါရဲ့ချစ်သူရိုးသားကြီးကရောက်တော့ရောက်နေတယ်ကွာဟေးရောက်နေရကြားလာပြီမင်းတို့နောက်ကျနေလို့စောင့်နေရလာလာလာအဲလာပါလာဘာလို့နောက်ကျလဲဟာသိရမယ်ဒီကောင်လေးဒီကောင်ပြင်ဆင်နေတော့မပြီးတော့ဒီလိုပါလေပြောင်းနေလောက်ပဲပြင်ဆင်ဒီဘဝဒီဘဝမှာဘာမှထူးမလာဘူးလို့ဟုတ်တယ်ဟုတ်တယ်ရကဲလူတို့ဆားလိုက်ရအောင်ပါဆားမလားအေးဆားဆားလိုက်ဘာလို့တောက်ချင်ရကြာပြီကွာကဲဆားပါเจียเจียเอ๊ะดีเลดีเนี่ยโอ้มึงอ่ะป้องได้มาดิกว่าพี่เลยสุดเนี่ยไปมาดิกว่าเดี๋ยวนี่เนาะเดี๋ยวละสุสัดไปแล้วตอบเลยอ่ะเนี่ยรอบหน้าจะให้ซื้อตัวออกมาเนาะไปป่ะงารู้ลิมิตงารู้ติมาดิကနေစပြီးတော့ငါရဲ့ဇနီးဖြစ်နေဒီအိမ်မှာပျော်ပျော်ရွှင်ရွှင်နေလို့ရပြီ။အေးဆရာဝန်တယောက်ရဲ့ဇနီးဖြစ်သွားပြီဆိုတော့အဲ့ခုံနဲ့ထိုက်တန်အောင်မင်းအဝယ်စားကိုဝတ်ဖို့လိုတယ်။ပတ်စံထားတဲ့နေရာမင်းကပြတ်ထားပြီးသားပဲလိုသလောက်ထုတ်တော့ပြီးတော့မင်းထပ်တုံးမှုတက်ကိုလည်းငါတည်တန့်စီစဉ်ပေးဦးမယ်။မင်းအိပ်ဖို့တော့ဒီကလေးကိုငါစီစဉ်ပေးထားတယ်မင်းနဲ့ငါနဲ့ကစာချုပ်ထဲမှာလင်မယားတွေဆိုပေမဲ့အပြင်မှာတော့တည်သန့်မနေတာကောင်းပါတယ်မင်းတို့အခန်းတစ်ခန်းစီစဉ်မပေးဘူးဆိုတာဘေးလူတွေရဲ့အမြင်မှာအခန်းမှာခွဲပြီးအိတ်တယ်ဆိုတာမျိုးမမြင်စေချင်လို့မင်းစိတ်ပျော်အောင်နေပါဖြူဖြူကြည့်အမေးစရာရှိလဲဟေးအမေးစရာရှိတယ်တော့မင်းနေလဲမရှိပါဘူးဟေ့အဆူမင်းအိတ်တော့ငါလည်းရမ်းပြန်မနေပြီဝစားလည်းပြီးအိတ်တော့ရောက်ပါပြီမေမေဟဲ့ရ
ငငေါမီမီလို့ခေါ်ဆရာမလို့အမထိုင်ဟဲ့လို့ထိုင်ခိုင်းနေနားမပါဘူးလားထူလိုက်တာနာမည်ကတော့ကြလိုက်တာဖြူဖြူကြီးတဲ့ထိုင်ထိုင်အဲ့မှာမင်းကငါသားနဲ့လက်ထပ်ထားတာဆိုတော့ပုံမှန်အဖြစ်တော့ငါတို့ရဲ့ချွေးမှာပဲမင်းကငါတို့ကခေါ်တွေ့ရဲဆိုတာမင်းကိုမဖြစ်မနေတိထားမယ်အကြောင်းလေးပြောပြပါဦးမင်းပထမဆုံးတိထားရမှာကမနေ့ကလက်ထပ်တဲ့လက်ထပ်ပွဲဆိုတာကလေငါသားဂုံစိတ်ခါအတွက်လက်ထပ်လိုက်တဲ့ပွဲဆိုတာနော်မင်းကငါသားနဲ့တရားဝင်လက်ထပ်ထားတဲ့မင်းကလေးဖြစ်ပေမဲ့ငါတို့မိသားစုကမင်းကိုချွေးမှာဖြစ်နေတဲ့ဒီရင်ကဘယ်သူမှလက်မခံဘူးနော်အဲ့တော့မင်းသိတာဒီအိမ်မှာမင်းကိုကြည်ပြူတဲ့အိမ်သားတယောက်မှမရှိဘူးဆိုတော့မင်းသဘောပေါက်တာနော်မင်းကိုအသားကိုနာကျင်အောင်နှိမ့်ဆက်မယ်လို့လည်းဘူးမှမရှိဘူးအဲ့တော့မင်းဘာမှကြောက်ပြကျင်ကြောင်စောင့်စရာမလိုဘူးဒီအိမ်မှာနေမယ်ဆိုရင်တော့ဒီအိမ်ရဲ့စီကံကိုလိုက်နာမယ်မင်းအိမ်မှုကိစ္စတွေအားလုံးမနှုနဲ့တွဲပြီးလုပ်ရမယ်နော်မင်းဒီအိမ်မှာလူလေသေးမရှိအောင်နေရတဲ့အတွက်မင်းဘက်ကလည်းအလိုက်တိဖို့တာဝန်ကျေဖို့လိုတယ်ကြားလားဟုတ်ကဲ့မေမေဟုတ်ကဲ့အန်တီကဲဒါဆိုမနှုနဲ့ဝိုင်းလုပ်ပေးလိုက်ဟွန်းသူပုံကြည့်တော့မတုံတထင်းနဲ့ဟုတ်ကဲ့တလုံးနဲ့ပြောခေါင်းပေါ်တက်မဲ့မိမခုရဲဥကျုံအောင်ချိုးထားမှာဒီနေ့စောလိုက်လားဟုတ်တယ်လင်းကိုဒီနေ့မနက်စောကြီးကရောက်နေတာမဟုတ်ရောင်းလဲလို့ပြီးပါပြီလားပြီးပြီအဆူထမင်းသားစားမယ်လေမဟုတ်တယ်လင်းပို့ချက်လာတယ်ဒီနေ့ထင်စားတော့မဟုတ်
အဘောသားနော်စားလေကူတော့ကျောင်းသမင်းပိတ်သေးတာလက္ခဏာဝမ်းသာလာဗျာစားလေစားလာအစဉ်ပြေးလာပြေးပါတယ်ဗျာကျွန်တော်ကဘာဟင်းနေဖြစ်ဖြစ်စားနိုင်တယ်ကျွန်တော်တို့ကိုအပင်ပန်းခံပြီးတော့တကူတကအကုန်ကြတယ်ခံပြီးတော့မချက်ပါနဲ့ရတယ်ဘာပဲဖြစ်ဆိုတော့စားလို့ရတယ်ဆရာလေးရတယ်ဆရာလေးကျေးဇူးနဲ့ရှင်ဘာမှမပြောပါတော့ပါဘူးဆရာလေးကျုပ်ငပြားယောဂါဖြစ်တော့ကျားလေးခါကျင်းဝင်မြွေနဲ့စိတ်ရှည်လက်ရှည်စိနာပါပါကုပြီးတော့အကျော်အုပ်ပြောင်းသွားပြီဆရာလေးတို့အုပ်စဘောယုံကျော်သဘောကမနောကပညာတတ်ဆရာဝန်မျိုးကတော့ရှားတယ်ဗျာကဲကိုမိုးကြီးရဲ့အဲ့လောက်ကြီးလည်းမမြောက်ပါနဲ့ဗျာကျွန်တော်ကခမရကိုပြန်ပြီးကျွေးရတော့မယ်ထင်တယ်တော်ကြခမရမြောက်ပြင်ပြီးတော့ပြောနေရနေတယ်ခမရမစားပဲနဲ့ဘိုက်ပါပြည့်သွားလိမ့်မယ်ဟောတော့မလို့တော့ဆရာလေးဆရာလေးစားပါတော့ဆရာလေးစားပါအာကျုံနေမှာဒီနေ့ကျဲကျက်တာနော်အာဒီရွာမှာလူချင်းကျုံနေမှာလက်ရည်ပဲဒီကလေးဆရာလေးကျုံမမမိပါလို့ဩမမမိစရာလားဗျာခင်ဗျားဖျက်ပြဖြစ်တဲ့အချိန်မှာသူပဲတောက်လျှောက်လိုက်ပြီးတော့ပြုစုနေရတာခင်ဗျားကိုသိတာပေါ့ရင်းတော်ရင်းနေနေပြီဗိုက်တက်တာတော့ဆရာစိတ်ချစိတ်ချစားမှာကျွန်တော်အားမနာဘူးယောကိုမိုးကြီးဒီမှာခမားအတွက်ဗျာပင်ကြရည်လေးဟာဆရာလေးလည်းရောက်နေတာဟုတ်ကြော့နော်ဆရာလေးကြော့ကြော့ရပါတယ်ဗျာကျွန်တော်ကဒီမှာကိုမိုးကြီးသမင်းဖိတ်ကျွမ်းတာသမင်းလာစားနေတာဟာဆရာလေးကအဲ့တော့မျက်နှာလိုက်ကြဗျာကျုပ်တို့လည်းဖိတ်ကျွေးနေတာဗောဗျာအေးရောမင်းတို့ဘာရှောက်ပြောနေဆရာလေးအားနာကြရင်ဗောကျုပ်ကဘာလာလို့ကဒီမှာကိုမိုးကြီးအတွက်ပင်ကြရည်စစ်စစ်လေးလာပို့ပေးတာအဆရာလေးရောက်နေရတဲ့တော့ပဲဆရာလေးတောက်သွားနော်ဟုတ်ကဲ့ဘာလဲဗျာဆရာလေးအားထက်ရည်လေးကျွတ်ညာတရားအရန်ကောင်းတာဗျချိုးနေရပဲဆိုင်မြည်ကြည့်ပါတော့တော်တော်ကြီးကိုမိုးကြီးကတော့မတော့ချင်ဘူးဗျာ။အော်ဆရာလေးဒါအရက်မမဟုတ်တာတဘာဝအချိုးကြီးဆိုင်လည်းမြည်ကြည့်ပါဟုတ်တယ်ဆရာလေးထည့်ပေးလေကွာဟုတ်ပါတဘာဝကွက်ချင်ယူလိုက်ယူလိုက်လို့လို့လို့ဆရာလေးဆရာလေးကိုထည့်ပေးလိုက်အမထည့်ပေးလေဆရာလေးတက်ပါဗျာကိုမိုးကျွန်တော်သိမတော့ချင်ဘူးဆရာလေးကအဘာဖြစ်ပါဦးဆရာလေးကဘယ်ဖြစ်စရာခဏတော့เดี๋ยวพี่อ่ะเนี่ยกูมารอได้เลยมั้ยอ๋อเကျွန်တော်ဘယ်နဲ့ဘယ်လိုရောက်နေလဲ။အဲ။ဟဲ့။မင်းကဘာလို့ငိုနေရလဲ။ဟမ်။ဆရာလေး။ဆရာလေး။ Come here ။ဘုံမီ။ကျွန်တော်ဘာမှမဖြစ်ဘူးတော့။ကျုပ်ဒီခန်းထဲဘယ်လိုနဲ့ဘယ်လိုရောက်နေလဲဆိုတော့ကျုပ်ကိုကြောက်တာမသိဘူး။ကျွန်တော်ဘာမှမဖြစ်ဘူး။ခမရမူနဲ့တော့အဲကဲမှာတိတ်ထားတယ်။ခမရကိုယုံကြည်မိတာတော့အမှားပဲဗျာ။ဟုတ်ခမရကျောင်းကြီးမှာအခန်းထဲရောက်နေတော့ခမရငြင်းညူနေလား။ခမရကတော့မိုက်ဆိုင်နဲ့လူ။ဆက်။ခမရကျုပ်ညီမခမရလက်ထပ်ရမယ်။အာကိုမွေးခမရအဓိပ္ပာယ်မရှိဘာရှောက်ပြောနေရလဲ။ကျုပ်ဒီအခန်းထဲဘယ်လိုလုပ်ရောက်နေမှန်းတော့မသိပါဘူးဆိုပါဗျာ။ကျုပ်တို့ဘာမှမဖြစ်ဘူးဘာမှမဆိုင်ဘူးခမရဘာကြီးပြောနေရလဲ။ခမရလိုခေါင်းဆောင်တဲ့စကားမပြောနဲ့။ခမရတော့ခမရကျောင်းတောင်ကိုကဲကဲနဲ့ဆရာဝင်မလို့တော့တော့ခမရမလွယ်ဘူး။喂喂拍拍了啊啊谁啊你在记呢嘿好的没有得包庇到他我们都讲讲呢咯我那都在爬爬屁股你看那我不能叫你来算我跟我老婆的屁股对吧没得哭哭就不要来吧没得来爬爬屁股的没表表爬屁股没表表来谁啊你啊努力哦ချီယိုဆရာလေးခင်ဗျာတို့တို့ကလည်းဖြေးသားလိုက်ရတာဒီမှာခင်ဗျာအချီကိုတာဝန်ပြုရတော့လေအတန်းနဲ့ခဏဟောလာကွာရမယ်မင်းတို့လည်းငါ့ကိုဒုက္ခကြံချတာငါအဒုက္ခကြံခံလိုက်ရတာဟျောက်တယ်ပြီးတော့ကလည်းထိုင်းရင်ဦးထဲမှာဘာရင်ထက်တာလဲပြောငါ့ကိုပြောခင်ဗျာဒီကိစ္စကိုရက်ကြောရကြောဖြစ်သွားကြလို့လားကြောက်ညမရဲ့ညံ့မှုတွေခင်ဗျာကိုရွာလူကြီးနဲ့တိုင်းမယ်အဲ့တော့ပါဗျာတရားရုံးကြီးတက်မယ်ခင်ဗျားအကြောင်းလေအားလုံးသိပါတော့ပြောပြလိုက်ဦးမယ်အဲ့တော့ခင်ဗျားကြောင်းကြီးမအောင်တတ်မှာခင်ဗျားတရားဟောမှာမှုရေးဆိုင်မှာ
ဒီပေါ်ပေါ့ဒီအချိန်လေးလေးရောက်နေပါတော့ဆယ်တက်တယ်ပါကောင်းခင်ဗျားကြပါကျုပ်လက်ထက်ပဲဖြစ်ဖြစ်အခုလက်ရှိအခြေအနေကကိုယ့်အတွက်အကောင်းဆုံးနဲ့အဖြစ်တင်ဆုံးလို့ပဲမဟုတ်လက်ခံနိုင်ရမှာပေါ့ကိုယ့်စိတ်ထဲမှာဖြစ်နေတဲ့မတင်မကြမှုတွေကိုကိုယ်ကိုယ်တိုင်အမှရှင်းမထုတ်နိုင်ဘူးဆိုရင်ကိုယ်ပဲခံစားရမှာပေါ့ဒါပဲလေအခုလိုမျိုးတွေဖြစ်တာအဲ့ဒီမောင်နှမချောင်းလေကိုယ့်ဘော်ထဲမှာပျော်ရွှင်စရာတစ်ခုမှမရှိတော့အဲ့ဒီမိမလှုပ်ခဲ့တာအဲ့တော့ကိုယ်ကဘယ်လိုပြောရမှာလဲပြောကမှာပိုဆိုးလို့ဖြစ်နေပါ့မဟုတ်ရဲ့။ဘာကြောင့်လဲပဲလက်ထက်ခဲလက်ထက်ခဲ။ဖြူဖြူကြီးကအခုချိန်မှာမဟုတ်ရဲ့တရားဝင်စနီးများဖြစ်နေပြီ။အဲ့တော့မဟုတ်လက်ခံနိုင်ရမှာပေါ့။ပြီးတော့နင်းနဲ့မဟုတ်နင်းဆိုတာအခုချိန်မှာတငယ်ချင်းတွေဖြစ်နေကြပြီ။ဘာကြောင့်လဲပဲဖြစ်ခဲဖြစ်ခဲ။ဖြူဖြူကြီးကမဟုတ်ရဲ့တရားဝင်စနီးများဆိုတော့မဟုတ်ဘယ်တော့မှမမီနဲ့။ပြန်မေးနေရသေးတယ်ဒီမှာမန်းတို့ကကော်ပြီးဖြောလို့မပြီးသေးဘူးဟဲ့နေဘရိတ်ဘောက်ဝိုင်းမပြောဘူးနေဘာလုပ်နေရဘူးလဲဟိုအန်တီကဖျားပန်းဦးတွေဈေးခိုင်းထားလို့ဈေးနေတာပါပြီးသွားလို့ရှိရင်အချီဝိုင်းလုပ်ပေးမှာပါရှင့်ဘာလဲနေကငါ့ကိုပြစ်တင်နေတာဟမ်မေးသမီးတို့လည်းစက်မော်အရန်ထောပါဖြစ်ပါပဲဘလို့မေးမှမျိုးအိမ်မော်ခေါ်တင်လာလဲမသိဘူးပုံလန်ကြည့်တော့ရိုးမလို့လို့အမလို့ဟမ်ဟဲ့နေစားပါအောင်နေငါပါပြတော့နေကမြေကန်ထိုးနေရတယ်ဟမ်စောစီကြက်တယောက်ကြီးရှိဒီမဲ့ညို့ဒီအိမ်မှာခေါ်တင်ထားလေငါ့မှာမျက်နှာကြောက်တော့နေခေါင်းနဲ့မင်းနဲ့မှတ်ထားရဲကန်ထုတ်ပြီးရောက်တက်လာတယ်တော့ငါ့အကြံကောင်းကောင်းသိသွားတယ်မမဘလို့ဖြစ်နေကြရလဲမမရဲ့ဒီအိမ်လုံးကိုစုညံ့နေရပဲသူ့ဘယ်လိုပုံစံမျိုးရင်တော့မဆက်ဆံပါနဲ့မမရဲ့မမတို့ပဲမီလို့သူ့ကိုမကြည့်ဘူးဆိုတော့ကျွန်တော်သိတယ်ဒါမှမဟုတ်ဒီလိုပုံစံမျိုးနဲ့ဆက်ဆံတာကျွန်တော်လည်းသဘောမကျဘူးဘာပြောလဲနင်ကဒီမိမကြောင့်ငါ့ကိုပြန်ပြောနေပြီလားပြန်ပြောတာမဟုတ်ပါဘူးမမရေကျွန်တော်ကပြောပြတာပါဖြစ်လည်းမဖြစ်သင့်ဘူးလေမနေ့ကမစီစဉ်ရသေးတဲ့ကိစ္စတခုနဲ့မမတို့အဲ့လောက်ကြီးပြောနေကြတော့လေဘယ်လိုလုပ်ကောင်းမှာမလဲမမဘောမမေ့ဘောကျွန်တော်တောင်းပန်တယ်နောက်တစ်ခါအဲ့လိုမျိုးကြီးတော့မပြောချပါနဲ့ကဲလာမင်းကလည်းလိုက်ခဲ့မမေတွေ့လားသူ့မိမတော့ဟာမှာတမျိုးပြန်ပြောသွားတာကဲတမီးရေစိတ်လျှော့စိတ်လျှော့ဒီတခါတော့ထားလိုက်တော့နော်စိတ်လျှော့ပပြောပြီးတော့မင်းဝယ်ရင်တော့ဝယ်အိမ်မနေလို့ရှိရင်ငါအမေနဲ့အမကြွားရမှာမင်းနေရထက်နေတယ်မင်းကလည်းထက်လိုက်ရတယ်ဆိုတာမဖြစ်မနေလည်းထက်လိုက်ရတယ်အဲ့ဒါကိုတင်ရအကုန်လုံးသိတယ်အဲ့တော့မင်းဘုံမကြည့်ဘူးမဟုတ်ဘူးဒီမှာကြောက်လည်းငါအလုပ်ရှိသေးတယ်မင်းလိုထုတ်လည်းလိုက်လို့မဖြစ်ဘူးအဲ့တော့မင်းဒီပစ္စည်းကိုယူသွားကျင်တဲ့နေရာသွားစားကျင်တာစားဝယ်ကျင်တာဝယ်ရ
ညနေ9:00လောက်ဆိုရင်ငါတရားနေပြန်တယ်။အဲ့ကျေချောက်အောင်ပြန်လာတယ်ဆိုတော့ပြန်တယ်။ဒီပုံမျိုးကအဲ့မင်းတို့မှုတန်းဟာဖြစ်တယ်။ဆက်ဆံလဲရှိပြီဆိုတော့မင်းသွားကျင်တာတော့ရတယ်၊တိုင်းရင်တာဆက်လို့ရတယ်။ညနေရောက်တာပြန်လာတယ်။ကြားလား။ဆောဟေးဘာစင်းရတယ်လဲသွားလို့လို့ပြောနေတယ်ထားပါလို့တာလေ။အရှင်မခဏနေမှာတော့လိုက်ခဲ့မယ်နော်။ကဲပါတာပဲ။ကဲပြောစမ်းပါဦး။ကိုမိမဘာလို့တယောက်တည်းပြစ်ထားရတာလဲ။မင်းမ။လင်းကိုဘာလို့လို့လဲလင်း။ဘာလို့မိလို့လဲ။ဘာလို့လို့လဲဟာလား။အကြည့်ကိုစေးုံဒီခေါ်လာပြီးမှသွားကျင်တဲ့နေရာသွားဆိုပြီးထားခဲ့ရဆို။ဟာ။အဲ့ဒါ तू ဝယ်ကျင်တဲ့ပစ္စည်းရှိလို့ရှင်ဝယ်လို့ရအောင် shopping ထွက်ခိုင်းလိုက်တာပါ။ตัวอ่ะคู่มันเนี่ยยောက်ล่ะดิบะลุลุบิ๊อตั้วดัดลาดัดออกมาเลยอะหลอกที่ก็ปิ๊บๆคันๆแล้วผมไม่ก้าวมาอูซี้ยงเสียอ่ะข่มแน้มาตะหยอดแท้ถ่ายเนี่ยตื่มาเลยเจ้าส่งตีอ่ะเหรอเนี่ยกูแล้วอะหลอกที่ก็บะลุลุตีมาเลยกว่าหุบไปนี่มาเลยอะกูเป็ดไม่หุบป่าวอะมาตะหยอดแท้ถ่ายเนี่ยอ่ะวะอะมารอบต่อไปจะไม่ตั้วดัดปูสู่ไม่ตั้วดัดแต่จังปู่มันลินเปียวเนาะปิ๊บอะมากูซี้ยวแหวถั่วมามะล่ะลินไล่ปูไปมั้ยเก็บไปๆลินเนี่ยตบไปท้าไล่ป่าวเนาะကိုကြူတီကိုလက်ခဏတော့ဝင်ပေးပါလား။သူ့အိမ်ပဲပြန်ပို့လိုက်တော့မယ်။ငါဆိုလည်းပြီးရော။ကဲ၊သွားအိမ်ပြန်မယ်။တာရုပ်တီလာဟုတ်ကဲ့ပဲဘာကလေးမလဲရှိရပြီအခန်းထဲမှာဘာလို့ခေါ်မလဲဟောဒါမိသားစုအနားယူရချင်းဆိုတော့လေခင်ဗျားတို့စိတ်နောက်ချက်ဖြစ်နေမှာဆိုလို့ပါအာဘယ်ဟုတ်ပါမလဲကွာသူလည်းမိသားစုကတည်းကဒါတို့မိသားစုတွေအေးအေးဆေးဆေးတီဗီကြည့်ပြီးအနားယူရချင်းသူလည်းချွေးမတည်းပဲကွာရှိတဲ့နာပေါ့တော့ခေါ်လိုက်တော့ကိစ္စမရှင်းရပါကိစ္စခေါ်ခိုင်းတာမဖြစ်တယ်ဘွာဒါတို့မိသားစုစိတ်တည်းတေးတယ်လို့ဖြစ်နေမှာပေါ့နေနေနေတော့ခေါ်လိုက်ပါအော်ကောင်းမှန်းကြည့်ရပါဘူးတကယ်မင်းတို့ကတော့ကွာကတ်ဆံကြီးရှာကြံကတ်နေတယ်ကိုလက်ခံထားပြီးကိစ္စပဲလက်ခံမှာပေါ့ဒီမှာနော်ဒီကောင်မလေးကိုကျမသားကလေချစ်လို့ကြိုက်လို့ကြိုးရတာမဟုတ်ဘူးရှင်အဲ့တော့ရွှေဘော်များတယ်မထားနိုင်သိရတော်တော်ဒါ見てဒီမှာမိသားစုတွေအေးစေးစေး TV ကြည့်နေလို့မျိုးခေါ်ခိုင်းလိုက်တာဘယ်လိုလဲသူနေရတိုင်းအဆင်ပြေရတာဟုတ်ကဲ့အဆင်ပြေပါရှင်はい。
啥子事情啊？那你爸没来嘞？啊，你过来啊！你把你啊事情来了，又都恁家表婶婶了，啊？哎，姐，你来了？哎，你把表呢？你把你啊事情来了？ 你身边吧，哎，姑爷。阿姐，你哦，都来台湾了，哎？你阿姑在天下，我都老知道你了。那咱爸爸里面咯，你姑娘都没得，咋？哎，你阿三伯也是你知道你知道，天天变变变，那？嘿嘿，姑爷阿妈，只有别人了。 阿姐嘛，你也接受下我吧。我阿哥，他天生阿会，要怕不晓得意思。哎呀，大大呀呀喂，嘿嘿嘿。哦，那么阿姐嘛，你不是哦，啥意思？กูเบี้ยวกี่เลยสักอาทิตย์ตาวินจะเด็ดดูคนนี้ดีจะเด็ดดูที่เอาไปเนี่ยอะคุณเลยมาหอกูแรงเขาเนี่ยมีเล็กแข็งแกกี่สาจวนมาเอาเส้นเดียวมีมากกว่าเนี่ยที่กี่สาอะไรเนี่ยพ่อมาใส่กูกูว่าน่าลงน่าเชื่อรู้ที่เอาเลยกูไม่เชื่อเพื่อนในชีวิตอะไรไม่มาเดียวกูมองในเรื่องไม่มาเดียวเนี่ยกูมีตาดูชาเรามาเส้นเดียวหิ้วในบีเนี่ยกูเชื่อกูมองจะหนีไป อะไรเนี่ยเอ็งคุยวิ่งหนีไล่ผมเขาเองเนี่ยอะไรกว่าอันนี้ไม่มากูมาเช็ดแต่ไม่มากูมองในเนี่ยไม่มาเลยไอ้ลูกไม่มาเสียช้างตาบูดอันเนี่ยกูมีตาสุนักกูว่าเอ็งคุยไปรอหนีไปไล่เสียละเพี้ยนอะไรเลยกูอเมียนโซ่หลังคุยเช่นนี้ไปมาหอไม่คลีเจ้ากูไปรู้เจ้าไม่เล็ดแท้แค่เล็ดแท้แค่แต่เช่นเจ้าเองหลังคุยไม่สวยสิจีเนี่ยปังตีเหนียวหรอนี่เรื่องว่าตัวผมมาเจ้า นี่พี่ยูจีเนี่ยเลยสักการ์ดเบี้ยวจีบาร์เลยก็มาเรียกยูยูอีอีลีบาร์มาหอเบี้ยวแกตัวมาหอกวาดฉาบียาวชูแกเลยสวยเลยตัวตัวตัวสันนันเนี่ยเล่าแค่รำไม่เพี้ยนไหนมาอู้ตัวกูจะสวยยาวตัวกางแกยาวรำไม่เพี้ยนมาถ้าเป็นแม่เลี้ยงกูว่าตัวเจ้ามันไม่ใช่ด่ากูว่าตัวมองมองน่ะกูบอกว่าอุตส่าห์สิพี่เอาเล่าแค่รู้กูมองน่ะ กูเชื่อเธอเลี้ยงไว้เชื่อเธอเลยอะไรปะทุ่มมาเปลี่ยนเลยตัวมันไม่พอเลยไม่พอปีแก่แก่สายอยู่เปลี่ยนเปลี่ยนไม่ได้บ้านเนี่ยหรอกคู่ใช่ไหมไม่พอไอ้นางเดียวจะเดียวพี่นี่เลี้ยงไว้ยังไม่ปีบ้านเนี่ยหรอกเลี้ยงอุคุลูด้วยจะเปลี่ยนชาเรศราเลย
nên bà cả mà họ tăng nghề trên tiệm được tao bỏ tha này luôn. Ai nào để yêu cha cho ông này phá biển à lão đấy? Nên lão thì ông nào mẹ đi. Nào thì khá số rồi chứ. Nên bỏ mà tăng nghề trên tiệm của tha để xem luôn để biết sự khác biệt bì bà. Lý anh lâu nào đó đâu mà chưa ra về. Cô tu lâu mà chưa phụ được lý ông cô xem nhà tha bì bì về. Cô xây thêm mà anh này cái gì nữa? Cho nó mà họ. Bây giờ cái sao được biết mà biết bao nhiêu? Mà họ lát thằng lại để nia sao bì? Lý nó sẽ là anh long bì đó bì. Cô anh nào yêu đã xem bì bì chỉ mèo chú già bà. Lý tao rồi. ไม่ว่าถ้ามันรู้ว่าแม่เกษรมาลีแต่ตอนแต่ตอนนี้มันรู้เลยไอ้เจ้าไอ้มุกเกษรก็ฟังลูกจะไปมันรู้ว่าเราไปแล้วมันรู้ว่าแล้วไอ้มุกเกษรมีอันบิดตัวเราบ่ไอ้จีดวนเลยสักครั้งเดียวบ่อยากเลยมาลีเลยเนาะที่นี่มันนี่ฮะแต่ตอนหัวเส้นยังมาไปเนาะโอ้ไม่มีอยากจะมีอยู่ไม่มาอยากจะมีอยู่เนี่ยเป็ดแต่ไหนมาเลยตัวเดียวก็รอไอ้จีหัวเส้นตัวเสียพี่นี่มาบ่ มันดูอะไรมันมาดูเสียงตั้งนานแล้วไม่มีว่าเลยมีโอกาสจะมาหน้าแค่จีจีเอ้โอ้เช่นว่าสิมันมาเลยลีนี่สิเนี่ยกูอยู่ตัวบอดูแลเราไม่เอาบุอ่ะมันดูแลบาร์ดี้พี่ไม่มาเอามาตีเราเปล่าพี่ว่ามันมาดูเนี่ยดอกตาเนี่ยมันมาลีนี่สิเนี่ยแต่เช่นว่าจิตตัวเองมา ไม่ยากกูอยู่ต่อไม่ได้แต่ต้องดูแลพ่อกูมาเรียนเนี่ยไม่มีเวลาเช้ามาเลยกูเลยแต่แม่กูก็ยิ่งเนี่ยชิดตัวเรียนที่ไหนจะรู้ตัวมาเรียนเนี่ยเลยโอ้ยามมาเรียนสุดเสียชอบไปเลยจ้าละมาลูกที่ป้องเนี่ยเจ้ากับดูแล อะไรกูกูยังนี่อ่ะมวยนี่ยิ้มหอเลยอ่ะมวยนี่ตะขันมาเลยมันยิ้มบ้าวตะขันมาเลยมันจ้าบ้าบ้าละเพียงยิ้มบ้ามาเลยกูกูเรียกเลยอ่ะมวยพี่สองคนน่ารักทำไมเลยตั้งน้าบ้าเลยเอี้ยทวีตตัวน้าเราไปชิดีอ่ะตะขันเราสองน้าบ้าเพียบเพียบตะขันอะไร เราพี่ด่าเลยมันหนุ่ยกูกูเลี้ยงอะไรกูกูยังเนี่ยเช่าเช่นน่ะตัวละสายยาที่อ่ะตะช้าสิเว้กูกูเลี้ยงอะไรฮีจ้าเลยเช่าเด้ต้าสามมือยันนี่หรอโอ้ไม่มีดีว่าเลยมีตาสูงกว่าที่ใครมาแค่ไหนวูเลยมีโอโก้ที่ใครมาสู้ร้านเนี่ยส่งอะไรเด้ไอ้หน้าไปมากูกูเลี้ยงปูส่งอะไรอ่ะพี่มาเต้าสามมือยันนี่หรอเช่นพี่เนี่ยตะแคงอะไรอ่ะโอ้กูสู้กูกูเลี้ยงส่งน่ะนั่นเนี่ยต้องจะว่าไป ไอ้หน้าไปที่นี่มากูกูเลยจำตัวมาเปลี่ยนกูไม่ชีโร่ไม่มีดีว่าอารมณ์อยู่แล้วมามาเก่าแล้วมาเพี้ยเพี้ยแต่อารมณ์ตายงูร้องสลดลายใจทีมันน่าจะจีรจาระเนาะตั้งหน้าไปเขาเดินมาเลยโอ้ถ้าผมได้เปลี่ยนใจแล้วเนาะตัวจะมันว่ามาเหลือดีเจ้าหนีเปลี่ยวๆลูกเปลี่ยวเนื้อมา เราจะไปทำอุ้งเงินอะไรกันโอ้ยกาแฟมาเฮ้ยนี่เขาช่วยเนี่ยพาลูกมิลูเลยฮะพาลูกมิลูเลยฮะล่ะที่มาซารีเราพันนี่อะไรกว่าโอ้นอกเดียวเช่าหนีไป อะไรไม่บุรีทัพเปล่าอะไรกันจ้ะงาปูซูซ้อมมาบ่ไม่ตีบาบูอากูฮาลีดีโลเชมาโกฟิเป้ต้องเดทหินโลบะว่าสูอจีเอต้าเปล่าอะไรไหมลิเนียวเนียว
เอ้ยยังไม่จีบเอาเมื่อวานใครใส่ชิ้นเมื่อวานกูยิบไปไหนมาโอเคอุช้ามาแล้วกูมาใครไม่รู้แล้วใครมาเช่นแล้วได้มาใส่ยี่กี่เดียวยาวนะใส่ใส่ชิ้นไอ้ใส่มาฟังยาตรงกูเย่แม่สู้สาวโตเย่ร่างงานลูกจะลงไม่ต้องไปไปรู้ยามละอุช้าว่าเลยยาเลยเช่นฮะเอ้ยพี่อ้าสุดเช่นเป็นสัญญาว่าอะไรงามมาแล้วตีจ้าพ่อพี่เนาะอ๋อไม่มีฟังยาตรงกูโอ้สาวกัดเอาจีกูไปต่อไปเปลี่ยนหลังแกบ้างไหมต่อไปเนาะ เราดีใครเนี่ยสุราไอ้ชิลล่างเงาหมองหน่อยปอนเนาะเกี่ยวอะไรกันเฮ้ยนั่นหนูเบี้ยวเสียชิลูอะกูอะกูเบี้ยวเลยไม่รู้ยาวละเลยใส่อะไรไม่รู้พี่เนี่ยอะไรกูเอ้ยเบี้ยวอะกูเลยไม่ไปเบี้ยวเนี่ยเลยฮะอะกูมาบุล่ะอะกูไม่รู้สิโอ้เชฟดูเลยอ๋อไปลาเบี้ยวเนี่ยอะไรกว่าเนี่ยมางานเนี่ยไม่มาหอ เนี่ยมาฮะเชฟเก็บเงินเนี่ยมาฮะล่ะอ๋อสุดท้ายบอกเตี้ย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 เฮ้ยให้เข้ามาเลยพ่อเฮ้ยตาเบี้ยเบี้ยละเลยจะเล่าตอนเช้าสิลาบีเบี้ยละเฮ้ยงานนี้เนี่ยเลยเบี้ยเบี้ยละเลยลูกโอ้โหเลยอะที่ฟังตัวไปบีบเบี้ยละหรอวะ พี่แม่พี่บิวจีอารัวตายเนี่ยเอาไว้เนี่ยไปฆ่าชิชินี่เลยอะเนาะนี่แหละตัวอะไรเนี่ยใครจะไปฆ่าชิชินี่จ้ะแค่ตัวมีตาพี่เนี่ยจ้าเลยพ่อพี่ยังไม่เลี้ยงมีเองเนี่ยเวลาเราเจอเวลาอาจจะมาตัวเอ็นเอชี่ไปฆ่าชิชินี่บนเตียงไม่เลยอะพี่บิวจีนี่ยังเราจะรอเสียชื่อเสียกาวนี่เนาะเดี๋ยวพี่ยังเลี้ยงอารัวไปกับลุงยาเจ้าอู้ไหมฮึอาทิตย์เดียวมาเลยอาทิตย์เดียวเลยสุดาเลยมาพี่ยังเลี้ยงไหม อาพี่ยังไม่ได้ท้องสั่นใจไม่บอกไม่มามันนี่เด็กมาทายได้หรือเปล่าเนี่ยอุตส่าห์เลยดูอุตส่าห์ดูเนี่ยเนี่ยไฟลี่เดียร์สาวอย่าต้องไปใครตามไปมีอ่ะซึ่งไม่มีราชีส่วนตามไปเจอไรบ้างเนาะมีเนาะอะไรกันเลย Thank you.
Hey, don't come back. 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 Hey, don't come back.你阿姑也没嘛？哦，哼，阿姑伊倒没嘛下多阿点哦。是啊，你这边面毛来，地多阿比数，那你当时有阿比数？好的，阿龙王，我地多阿比路白天的家啦，你这个样阿么地有？少你们，我实在拿给侬，少你们的了，喏。都来吃那边，晓得要么啦？我这里也对个了，路拉地也拉没地吧？瞧着瞧吧，在那边干嘛？好，嘿。别打我嘞！哎，现在要么啦，这嘛少年家那边，现在要么啦了哩，这嘛好多年对个路啊，路拉地也拉索啊，外国面嘞，这嘛叫不见那么路。没啊嘞，都卡吧别挂，估计你我路是路过没听得有喂，去吧，看太忙，一时在看别忘。你忘？没啊，我不路啊，你不路地多啊嘞。这门路那一马单线路道，现在崩坠了。啊，门路啊，表表路线长没得啊。门路啊，表咯，现在跌倒了，那你当时不是？这个样还没跌吧？呜，他们都多少起来的？谁有门内股有来啊？哎，以前我老瓜，因为嘞，人家谁拿你的钱说咯？我讲我跌比路的天路来的，阿叫人家嘞，我跌比路被穷到家里。没得没得不对嘞。没啊，过没嘛说，好过好路了。我这么那么皮皮吧，过没嘛话说。你看，咱们俺弟他那咯，过些日子年年是吧？俺一般心里个的呀，都是吃多的骗人家的。奶奶啊，别人不都养过？过啊，那你要领那个啥姑娘，去我们吃饭那个天来呀啦。没吃饭呢，来他来，不录了不录，没吃饭呢，来他来。哦 ，sorry sorry， 咱明天把事情给啥吧，俺闺蜜要十四组录片的。哦，明天可能没有地方来找你，俺先不要进来。俺哩，明天那边哦，阿姑你都过来找你了。阿姑你，怎么把阿姑你给养过来？明天俺找你哦。地摊的老多，地摊比他偏麻烦。俺以前我让人家收给来讲的，俺将来米大都得走了嘛，俺我没别送了来讲。老白嘛，俺地米一路在那来着，咱俩不比着别多。还那话，之前嘛俺到那里家里，米大走那都都那天钱弄完了，啥啥呀呀，现在没，俺这不平说没修。他还没别嘛，得要在些地下来看家了嘛。我话现在呢，我不鲁莽的鲁是没比，地方在哪那设备你都阿没说，我两边嘛被地瓦里了，那叫我阴边去了。他们两个过来，因为大比先边不是嘛，都阿妈来看嘛么，都阿妈来兄弟嘛么，那叫么罗，我地找你们先边，我地找你哩，你阿哥。困大嘞，城里嘛，他那是表表皮咯，哪里样表表皮罢了。不过咯，你过金说咯，阿婆嘛哪里哪里，你阿里嘛过你皮罢了。
ไม่รู้ยังยิ่งแค่แค่ได้กี่สามเดือนไม่เข้ามาอู้กูยังได้ไม่ใช่กูยังไปบ้างอาบัวตัวยี่จีได้กี่สามพี่นี่รู้ป่ะบอลลี่ฉันว่ายี่กูยี่นี่เว้ยจะมาตั้งไหนเราตัวจูซาไปบ้างไหมทำไมจะมาอากูไม่มาส่วนไหมอากูจะมาบ้ามาที่พี่พี่เฮียรำหกคนเนาะฮะไม่รู้เรื่องยังไงเนี่ยเว้ยบ้าไม่รู้มาพี่เฮียรำ ว่าจะมาไม่ใช่เพื่อนในยูราสุโรอ๋ออืมเข้าใจว่าซอยซอยไม่รู้มาเลยไม่รู้จะเอาไหนไม่รู้ใช่ป่าวไม่มาแค่แค่ชิมเอซอนนะงานอะไรมาเออเอาเลยโอ้เกี่ยวรู้ยากเลยเฉลี่ยมาหรอพี่บ่าวโอ้ยังรอได้จริงเลยไม่เข้าป่าวว่าเราต้องเก็บกุญแจดาวน์หน้าว่าโอ้ไม่มาแค่แค่ชิมเลยกุญแจเลยสุโรเฉลี่ยน่าเอาไปเลยน่าเป็นกุญแจเราจะสุโรเฉลี่ยกุญแจไปไหม มาเนี่ยเดี๋ยวก็เดี๋ยวเปลี่ยนแล้วกูยิ่งยากแล้วเนาะช่วยจีไปเยอะจะสิ อ๋อวิชามรู้ว่าอ่ะกูอยากจะมาเองยี่ลายอยู่ละอืมที่มาชื่อแม่วิยาวิสาลีอารมณ์ไม่เจ้าแต่ลูกสามรู้ว่าอู้เมื่อที่มางามีมาในนี้นี่จะไปหาอ่ะกูว่าดีมากที่นี่มากูเสียวมากเลยสุดเฮ้ยไปเจ้าเนี่ยไปเจ้าเนี่ย อากูเสียงมันตัวอะไรเนาะจะมาเล่าเรื่องอะไรอยู่จริงๆเลยกูที่เอาไปเลยอ่ะเพียงแต่ข้ามมาตัวมึงสุดหรอกูอ่านอะไรกูไม่รู้เลยนี่เราบ้าหรือกูเลี้ยงในเชนาร์เราให้กูตัวเราอะไรในเชนาร์ไรกูไม่รู้ข้าจะเสียชีวิต มันจะได้บ่าวผู้เลี้ยงไม่ยอมได้เก็บเยอะบ่าวฟงซาบีจะเชนะพักกิซาชิลูกนี่โอ้ยไอ้ที่เอ็งยังว่าซาเลยว่าจริงลูกอ่าบ้ามาวันลูกว่ามันไม่ตีอันเนี่ยมันห่อฟงซาไรด้าเฮียแม่บ้ามีอะไรลูกเชื่อว่าเลยไล่บุปผีละบ้ามันไม่เข้าบ่าวนี่บ่าวว่าซาวว่าจะน่ะเอ็งรู้จะไล่มาบุปผีไอ้รู้จะเจ้ามันไม่ใช่เจ้าเอพี่ตัวกงจะไปมาห่อเอ้ว่าเจ้ามาห่อกูนี่ตั้งว่าอะไรบ่า ยาบาดเอ้ไปมันจีบเอาดีนู่นได้ดีรู้ไหมเอาเดี๋ยวกูเดี๋ยวมีอะไรกูยิ่งยาไม่รู้เบี้ยวทายเลยเดี๋ยวเรื่องนั้นตัวลุงไม่เอาแล้วเดี๋ยวเบี้ยวแต่สิงห์ห้ามมายามะแต่สิงห์ห้ามพี่ตัวยามะเลยนะอ่ะต่อ
ไม่อะไรกว่าแล้วกูไม่ว่าอะไรวุ้นซ่าเลยอารมณ์ป้องเลยงาโก้ซีนี่เนี่ยพนักเดียร์ตาบูราไม่ใช่ไม่อะไรก็ที่เป็นมาแบบว่าที่จะต้องทำมาอะไรอ่ะจริงๆสามคนนั้นผมก็คือเขาเลยส่วนอ่ะก็คือกับพี่นายประสานเรื่องชีวิตเราเท่าไหร่อ่ะคุณยังบอกเลยเฮ้ยอะไรก็ได้ไปขอราชีเลี้ยงทุยไปอะไรกันกว่าก็พอรู้ไปพอทำมาอะไรไม่รู้จริงรู้ไปพอไหม เนี่ยนะฮะกูเนี่ยเป็นลูกพี่บีญาตัวเลยหรอฮะพี่ได้แม่ง่ายกูอ่ะมิลโลโบนามิโอมันใจกูสอดรองหาดีเนี่ยแหละกูอ่ะเดี๋ยวไปเก็บมิงลิสของกูลงข้อช็อตดีเนี่ยมึงอย่าไปลุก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 ล
ตะคายเลยไอ้หลูยีบอลนี่นี่จ้ามาไม่รู้จิไล่รู้สิเลยจောက်ตุลุลุยวนตุลุโลเนี่ยใช่ป่ะลูซัวเลยกูกูโยจิมุชิมาลูรอเดียวผิดอ่ะอืมดันเนี่ยเมเนี่ยงากูเนี่ยเมียเนี่ยไม่รู้ติดอยู่อยู่เป็ดตัวเลยกูไปเปล่าลูยาลูเสียงเนาะอ่าไม่ติดอยู่เป็ดเปล่า เจ้าหนูแกเปรียบเปรียบไม่สวยเนาะตัวเล็กกว่าแกกูไม่เหมาะอ่ะชื่อกูอย่าเลยเจ้าด้านเนี่ยที่เบี้ยซาเจน่ะที่อะไรลูดูดูบ้านนั้นแล้วแกมีเงินอ่ะกูชุดเดรสที่กูเนี่ยอย่าเอาละว่าสิ่งที่มาเป็นลูเลเลเลจุ้ยแกมีเงินแต่แกเลือดจุ้ยจ้ารอกูสิ่งนั้นมึงเนี่ยตัวเจ้าสุดอ่ะชื่อกูไม่เอาเงียบไว้สุดอ่ะตัวเล็กกว่าแกมา แล้วสุดท้ายเราอะไรรู้พี่บอกเลยพี่บีดอะไรกันใช่จ้าเลยแม่ได้ไหนมาแต่มาดูผู้รู้สิไม่ดีลูกปุ่นไม่รู้มันดีกว่าเนี่ยอ้าวก็ลูกปุ่นไม่มาใจเพราะเราไม่เพียงการเนี่ยว่าพี่บินเส้นเนี่ยตั้งรับบาลีนี่พี่รอมากูจีเนี่ยที่พี่บีรออยากเอาจูซ่าถ้าสมมติพี่เนี่ยพี่บีเอเซบีลาไม่ลงมาเราเทียน เดี๋ยวไม่เจ้าดีไปเยอะละนักวิชาเลยคุณต้องเอาอะไรอะไรเซ็นไปรู้เสียงในบางที่จะเปลี่ยนเปลี่ยนไปบ้างเสียชาวบ้านคุณยังไงอะไรอาจจะคุณตาเนี่ยคุณอยู่เปลี่ยนไปมาบ้างคุณอะไรคุณมาตาดีรู้บ้างคุณมีเนี่ยเต็มที่ลูกติดขาเบี้ยลูกจะกูมาเต็มที่ลูกติดอะไรอะไรอาจจะหัวตาหมาไปเนาะเสียชาวบ้านคุณยังไงอาจจะคุณจงนาเนี่ยคุณอยู่เปลี่ยนไปมาบ้างคุณอะไรคุณจงดีรู้บ้าง นั่นเนี่ยเชี่ยกูประมาณนี้เนี่ยนะสามวันไม่หนีนะสามวันเองอีบาร์เนี่ยเราจะเรียนเราต้องเรียนเราอาจจะต้องสอบดูนะนักศึกษาเรียนเนาะเพื่อนตาลูกศิษย์ของทุกท่านเบี้ยวเบี้ยวเสียชาวบ้านอาจจะคุณตาเนี่ยเบี้ยวเบี้ยวมาเสียชาวบ้านที่สุด ตั้มยี่ปูเรื่องสั่งร้านนี้จ้ะคัสเตอร์มาที่เอากาลีมิมิเนี่ยตุ้ยจะรู้เลยมิมิผมมิมิมันนี่จะร้านสัตว์เท้าเนาะคงดีกว่าเลยอีบ้ามิมิเสร็จเท่าไหร่เนาะทีนี้มิมิเราสั่งวิญญาณออกมาเชียงกรีลามาซีเวิร์ดจะไปรู้เชียงแต่ใครจะร้านหลังกันไปเลยเนาะมิมิตั้งสี่ยงตัวเราไหมอ๋อพี่อาจารย์รู้เชียงยันนี่เป็นการเสียวเวียนที่องค์เสียชีวิตเลยเราต้องทำเป็นสามสาวเนาะเนาะมิมิเนาะ โอ้ก้าวพี่แม่มาแล้วเนาะตาโอเคโอ้ก็ไม่จุดดีก็เลยจังเงี้ยหรอกอ๋อเจ๊ดูไปตัวเราไหมสามหมอไม่สามหมอเพื่อปงตันนี่เปลี่ยนเลยตัวว่าสาธิตเดี๋ยวนี้ไว้พี่ถ้าล่ะฉันว่าไว้พี่ถ้ามันเข้าเบาไม่มาเองแต่แม่ตู้ลูกฉันน่ะลูกหลุดเบี้ยวท่าพี่ถ้าพามาตัวเบี้ยวมันดีป่ะเนี่ยเฮ้ยลูกฉันน่ะหลุดเบี้ยวไอ้เพื่อนฉันเนี่ยตุ้มตันเนี่ยมันเข้าผู้เลย ทีแม่เนี่ยแหละตู้ฉิลปลีหมดตินห่าหลามหอบตู้งารั่วไม่เปียวหยอกป่ะเลยเนี่ยตู้ฉิเนี่ยรู้ล่ะฮะแม่ๆแม่ๆตาแม่ๆจี้เปียวหึตอตุมายมายมี่นี่ล่ะไม่ติหัวเลยเจ้าสิสิเนี่ยตู้หาอกงควายอยู่ว่าเอาแม่
Okay, don't worry, mama. Just don't talk any longer. You senior, I'm pure one, yeah. I am senior, da. Don't worry. Hey, I'm all out there. You come there, just pure one, hey. But don't make me pure. Let me count. How did you come here? Did I meet you, na? ดูดาอดอเว้ขณะนี้เนาะมาเลยกูก็ลิ้นอ่ะกวดแถวไล่ลาတော့မလို့ဟောကိစ္စရှိလို့ပါကိစ္စရေလို့တော့မဟုတ်ပါဘူးလင်းဘုံနဲ့ဖန်နေလဲကြာလို့ရှင်လေလင်းကိုထမင်းစားဖိတ်ရှင်လို့ရပါရင်မဟုတ်လင်းမလာတော့ပါဘူးဘုံနဲ့ဖြန်လင်းလဲသွားစရာလေးရှိနေလို့ပါအဲ့လိုမလုပ်ပါနဲ့လင်းဒီရပိုင်းနဲ့မှာလင်းကိုတိတိတတရှောင်းနေရဆိုတော့ကိုတိတယ်ရတယ်လင်းကမနဲ့ဖန်မအားဘူးဆိုလို့ရှင်အားရဲ့အချိ
ไอ้มาอังเกรุอันนี้จะชินีมาละอธิการรอพี่พิวจีไอ้มาชินีสมาเล่นลาลุเซมีมาเล่นเล็บยัดตันใจไหมกูน่าเลยวะเลยไอ้มาเล่นดูเรื่องอารมณ์ชินีมาวะก้ามิลิอาส่วนมันได้แผ่นนี้เลยทำไมซาจิเล่นลาเกมิเจสุไปเลยไปไปไปก่อนนะขนาดไหนชูจีป้าตาพี่ยังที่เผื่อไปไปฮะพี่ยังที่ตัวกาแฟก่อนนะชูจีใช่ไม่บาปเพี้ยนอะไรขนาดไหนมันเนี่ยฟ้องตะกันไงเนี่ยบาลงบ้ามันไม่หลุดบ้าโอ้โหทีนี้รอก็พี่อบุลเลยแม่ไม่ทิ้งไม่เอ็มมาเนี่ยล่ะสินดีอะล่ะเอาสินดีว่ะเลยมันมีตาดูเรียนเราสินดียาวนี่ว่ะเนาะอ๋อนี่นั่นมันจะรู้สิเรื่องมาเอ็มมาทำไมซาเพ่ทาร์เลยโอ้อะไรไม่สินดีบ่
มิ้นชัดใจเฮียเอียนแม่นุชัดใจเฮียแต่ปูพี่เราเก่าเลยอาจารย์ผมเจอแล้วแค่นี้ครับโอ้ยเนี่ยมาเลยอะกูรู้สิมีอย่างเนี่ยมาเลยมันรู้แล้วยังเจอล่ะเว้ยมาเลยอ่ะจ๊ะแต่ว่ามึงเปียวเนี่ยอ่ะเว้ยโหดูมามาเลยอ่ะดิกูก็อยู่ตลอดชิดาเว้ยเนาะကြည့်ရင်လည်းခံစားချက်တွေကိုမနှုတ်ကြောက်တယ်ပဲသိရပါမနှုတ်ရဲ့ကိုကိုကြီးလည်းသိမှာပါအကြမ်းလည်းအဆင်ပြေသွားမှာပါဟုတ်မှလည်းဟဲ့ဖြူဖြူကြီးပစုံအောင်ဖြူရဲပဲကြောင်းနော်ငရုတ်သီးလုံးဝမထင်နဲ့ချက်တာပြုတ်တာမနှုတ်ဘယ်ခိုင်းညီမလုတ်တတ်ဘူးမမေဒီမှာဘာလုပ်နေရလဲ။အော်တလွဲလေးလုံးမှာဆိုလာပြောနေရတာ။ဟောမိမိရဲ့ညရဲ့ဖြူကျိုးတမိမှလာပြီးတော့ထားလိုက်တော့မိဟိုတမိလေးလင်းကိုလေးဘိုးကြီးလေးလက်ဆောင်ပေးခြင်းလို့အယောင်လေးရေးပေးပါလား။လာ။အေးအေး။မနု။ဟင်းချက်တဲ့လူကိုတခြားအယောင်ဆိုက်ပြီးလုံးတော့ซ้ําปะหาเนี่ยด้วยมวยเนี่ยแหละม่าตะไคร้วนซาไล่ป่ะนะชาวบ้านเนี่ยม่าจริงๆซ้อนน่ะเลี้ยงเนี่ยมาหมกซาทาโลไปกินนี่โหลอ่ะนี่เฮ้ยนี่แท้ซาป่ะเลี้ยงเหาะติชาซาป่ะมาติชาเอาฉัดทาเนาะซาตะกองซาเอาเบ็ดซาซามั้ยล่ะเบ็ดซาได้ซาเนาะเดี๋ยวๆๆๆม่าเนี่ยตะไคร้วนซาไล่ตามကြည့်တကယ်ဘာကိနေလို့ကညီမတို့ပဲစားနေပါနော်မဟုတ်မင်းကိုဟိထည့်ပေးလိုက်လေနေညီမလေးအားထားနေမှာထက်စားရဲ့ဟုတ်ကဲ့ပါထည့်ပေးပါလေပါမကျွန်တော်ညီမထည့်ပေးနေတာအားကြောင့်မို့ခဏမှဘခုကျော်လေးလည်းအရင်ကောင်းတယ်ရော့ဘခုကျော်လေးလည်းစားစားသမီးစားကြည့်တော့လာအောင်မရှင်ခွင့်ပြုပါအောင်မင်းဆက်ဆက်ကိုဘာလာလောက်တာလဲဘာပဲစားလို့လာတော့လာမရောက်ကြဘူးအိမ်ထဲမှာအဲ့တည်းရမှာတော့နမင်းစားနေကြတယ်ကိုပဲနောက်မှပြန်လာခဲ့ပါလားကိုရယ်နော်မြောက်ကြောင်ကြောင်တောင်းနေဦးဆိုလဲနေစီရဘက်ကတောင်းသွားတော့ကျွန်တော်ပတ်စံပေးပတ်စံကိုရဲ့ညီမလေးမဘလို့လို့ဝေးပတ်စံရှိမှလဲကိုရဲ့ညီမလေးတောင်းမှမှာကိုရဲ့နောက်မှလာခဲ့ပါနော်ကိုနော်မလို့ချင်ဦးဟာငါညီမတယောက်လုံးပေးထားတယ်ကြည်ငါစိတ်မတူချင်ဦးတော့ဟဲ့ဟောဆက်မဟောဟဲ့ဟောဆက်မဟောကိုအခုဘာလဲတော့လေဟိုစားထားနေရောနော်ကိုခဏပါလာရအောင်။မင်းတခါပါလာရအောင်
ဖျားတော့ကျုံညမဘလို့စင်တမ်းမျိုးမှာထားတာအခုကြီးကြည်တောင်းမှာပဲအခုကြီးရဲ့ပြန်မာတော့နော်ကိုကြီးနော်အနည်းစီလာကျွန်တော်လာတာမဟုတ်ဘူးငါပတ်စံလို့လာတာခင်ဗျားကျုံညမကိုပတ်စံပေးမကန်ဘာတော့အခုကြီးအခုကြီးခင်ဗျားပတ်စံဘယ်လောက်လို့ပြန်ပြီလဲပြန်ကားစေသူကကလာတတ်မှာလို့အကိုကြီးအချစ်တောင်းမှပါတယ်အကိုကြီးအချစ်ကိုလည်းတနာပါအောင်ချစ်တောင်းမှပါအကိုကြီးပြန်မှာတော့ကိုကြီးပြန်မှာတော့နော်ဩညငေါပြန်ကန်ပြောနေရလားငါကျေးဇူးကြောင့်နေဒီလိုပေါ်မျိုးရောက်တာတော့ညငေါကျေးဇူးပြန်ကန်နေရငေါကျေးဇူးကန်နေဒုက္ခရောက်သွားမယ်တော့ညမှာတာပဲပြောမယ်ဘာလို့အိမ်မှာလဲဒီလိုအောက်တားကြရတဲ့ဖြစ်မျိုးဖြစ်တာချက်ဖို့ကောင်းလို့တော့ချက်ဖို့ကောင်းနေတာမဟုတ်你讲个非你看你了喏，么好耶！那是空的，中午那个巴的，拉麦路那的，那个老婆，因着阿比用根波酥油的，连没的伢的，你唱给你，那叫你那个可爱美，第六个站头。要你来加油啦！嘿，姐，你我呢？怕啤酒嘞？我听到听呢，我风声比车应该呀，这咱俩的酷酷罗细没说啦，阿叫我谁都不理他呗，怕啤酒嘞？妈耶，这么野我呢啦？怕啤酒嘞？阿哥啊，这么。တော်တော်လေးရုံမုန်းနေတယ်ဆိုတာကျွန်မအခုမှပဲသိလိုက်ရတယ်ကျွန်မမားခဲ့တဲ့အမားတွေအတွက်တသက်လုံးပြန်ပြီးပေးဆက်ရတော့မလဲတူပါတယ်အဲ့မားခဲ့တဲ့အမားတွေတော့ကောအမားပြည့်စင်ခွင့်ဆိုရလဲရှိတော့ပါဦးအနားလဲပါလေမင်းဘလောက်ဒီခံစားရနေရမယ်ဆိုတော့လေကိုရင်းစားလို့ရတယ်။ဒါမှမဟုတ်လည်းပြတ်တက်နိုင်မလဲကွာ။ဖြစ်လာခဲ့ပြီးပြီဆိုတော့လေအကောင်းဆုံးဖြစ်အောင်ညှဆန်ရတော့မှာပါ။အရင်ကလည်းခံစားမိပါလေ။နော်။ဒီမှာကြည့်စမ်း။ဘယ်တော့မှမပြောနဲ့ဒီဓာတ်ပုံเนี่ยမင်းဖောက်ပြန်ထားတဲ့ဓာတ်ပုံတွေမင်းဖောက်ပြန်ခြင်းလဲဆိုရင်ငါ့ကိုဝယ်လင်းလင်းပြောဖို့ကွာမင်းကအေးစိတ်กว่าရှင်းပြမှာပေါ့အခုမင်းဟာငါတို့မိသားစုကိုတိုက်ခါမကြကြအောင်ခြတယ်လို့ဖြစ်နေတယ်ဟုတ်ဘူးမဟုတ်ဘူးအကိုမဟုတ်ဘူးဟာမင်းကဘီကဘူးကံပြီးတော့ညင်းနေတာလေဒီဓာတ်ပုံเนี่ยမင်းဓာတ်ပုံတွေမဟုတ်ဘူးလားကိုဟာအကိုရင်မျက်မဟုတ်လေမင်းကဘူးကိုပြန်ပြီးဘာလဲပြောနေတာမြမဟောသေသွားပြီဒီကောင်မသေးခင်ကတည်းကငါတို့ပြည်သားစုနဲ့တုံးဝပတ်သက်မှုမရှိတော့ဘူးမင်းကမင်းထောက်ပြချင်တာကိုကာကွယ်နေတာနဲ့ဘာတွေလျှောက်ပြောနေလဲဒီစမော
เมียเมียหมอบ่รู้ติดอ่ะกูอาจารย์ชั้นไปแล้วนะถ้ามาอกูเนี่ยเมียหมอมาเตยอู้กูเนี่ยตัวอ่ะกูรู้สิเปลี่ยนละจริงเนี่ยตอกแกกว่าไม่รู้นี่ไปไปชอบเปลี่ยนเนี่ยคือจริงงาแบกกะไอ้หนองนี้กูซะไปผอกเปลี่ยนเลยอ่ะกูเมียแบกกะซะไปแล้วผอกเปลี่ยน ไอ้ไอ้หลุดอาจารย์สาเรจาบะก้าวเนี่ยเม้มาမျိုးเลยงาสับพี่บะป้องหน่อยเนี่ยเนี่ยงาบะก้าวมาขึ้นมาดูไอ้อะเนี่ยแม่มากะบ่ฮู้กูบ่ฮู้กูอกูอีซิเซนแค่จ้ะอาจารย์ละแกงแกลูกกูกูอิชิยะซออวินแค่มาเลยถ้าจําบ่เลยอาจารย์ดีมาซะซะอย่าตีกันนี่เก่ดาบะอกูเนี่ยอกูอีอ่ะตอดตะปะซะบะเอาไปแม่ๆ เอลี่เมียอภิเษกมันตีทัวร์ไปซะแล้วแหละวนคันอ่ะมาป่ะหอดเมียเนี่ยตุ่ยนี่แหละเม็ดหมอซะงาเว้ยตีทัวร์แก่เนี่ยงานนี้เนี่ยนะตรงนี้อ่ะเมียเนี่ยตุ่ยเลยอ่ะกูกูมาลุกขึ้นแล้วว่ะฮะ เนี่ยแหละต้องไล่ล่ะกว่าบาพี่รู้เลิกได้สอเมียกูได้ดิไม่ตีเตื้อหูล่ะเมียโอ้เอ็งเอาเงี้ยผอกเปลี่ยนเนี่ยเมียมาเดียวผิดเอาลุกไปอากว่าเช่นอ่ะบาพี่รู้เยซูอ่ะเมียโอ้ยังมองลุกอาบัวตะคูงาอนาคตตะคูต้องเป็ดซี้ออกตกแค่เนี่ยเมีย ก็ตลอดต้องมองเป็นมาเมียหัวหน้าจีบเมียหัวมองลูกอาพูดลูกอะกูเหี้ยที่ประมาทเราต้องเป็นมองเดียร์แล้วไอ้ที่ต้อง
ปูตีเลยอ้าลิไม่เอาตีแล้วเอามองล่ะไม่เอาอะตอมาเนี่ยขึ้นลงไหนมาไม่เข้าปูเนี่ยสวยสักกะลงแท้ปูพี่รอเปี้ยแท้ๆสักกะลงไม่ရှိเลยงาต้องเจ๋นน่ะชาโลไม่ยาเลย กูเอ๋ฉิโลบ่หมอบแต่มีมาแจ่วตั่วเนี่ยกูกุโลเป็นแม่แก่ซ้ําโลบ่กูแม่งมองเนี่ยแม่เนี่ยมาป้องไหลเนาะอู้โลเปียวไหลเลยฉิโลกันซ้ํามาหมอบบ่เอาถ้าแม่นี่กูคู่โลฉิโลไหลตาฉิตั่วยังแก่ซ้าเสียได้กู กูอจีนละทักแค่ได้เฉยๆนั้นแหละกูมันเล่นนี่สิชินะจิตะแกไม่ตีแกหรอกอ่ะกูอ่ะกูรอจิอาหลงมาแล้วก็พาไปกูอาหลงแล้วอ่ะช่องไปเลยอ่ะจิต้องแม่แกบาเลย ไม่ใช่ล่ะฮะเนี่ยบ่าวดีได้ไอ้หมอซิ้นล่ะเนาะนี่ยาเตยยาได้ล่ะเนาะยามาบ่ก็ว่าတော့กูอีเออโหดีแล้วไม่เสร็จกูอีเจนน่ะไล่ไปกูอีใส่ได้จ้ะอกั่เสร็จนี่เนาะอมิทายเย็นเป็ดกูอีเองาเนี่ยตะบัวลงก้าวซ้าสิจินเนี่ยเสียดนาเนี่ย ไอ้เสียเวปัญญาแท้ๆเหี่ยวงาผ่านนี่ไปล่ะแค่กูก้วยล่ะเลยสรอกนี่ถั่วนี่น่ะจิบ่มากูอีอจิอ่ะหลูบ่ากูอีเหี่ยวก็บ่ฮู้ดอกกูอีโหเลยอจิอเปญถั่วอลุลุไปแล้วจ้วยบ่แม่กูอีเหี่ยชาจ้วยบ่แม่เนาะโหว่าไปบ่กล้าหลูเสียยันนี่อ่ะจ้ะสิทธิ์แท้ๆมันนิ่งชะไล่ไปแน่กูอีเหี่ย วิเลซาเนี่ยวิวาซีโร่นี่นะกูจะอย่าไปในทางไกลไกลกูยังสึกคุณในมาอลองอลองเล่นเหมือนเดิมจีวจุยเนี่ยสีตัวแก่เนี่ยงานนี้เนี่ยไม่ต้องมีหรอกนี่โหเป็นเอาไว้ทุบเลยไม่มาจะเอาผิดหรอก ปวดเส้นไม่เอาตีแล้วเอามองไม่เอาอะไรมาเนี่ยคุณเอาไปเอาไม่เอาเนี่ยสิปูพี่รอเปลี่ยนแทนแต่สักคนรู้เสียงนะต้องเจ็บชาลูกไม่ยากเย้ไม่ ไปกูเข้าใจจะมาเสียงใช้ไรจ้ะตีไปเจ้าเสียกองเนี่ยเสียงอาจารย์ด้วยจะมาเสียงใช้ไรจ้ะเสียงตัวเราเจ้าผู้กองหน้าเป็นมั่งเสียงมาเสียงเป็นเจ้าเอ๋เจ้าหน้าจะได้เสียงเนี่ยสิ่งเดียร์ละเด้กูบอกว่าตะคุลุงเขาสอบเยอะแต่เอาลูกแค่ได้ดูกูว่ามีดาท่าเนี่ยเอามาละเลี้ยงในกูเนี่ยเวกี้อะไรมาโนมันเนี่ยเอาจ้าวเลย เสียจะมาเนี่ยวิ่งเราเสียไม่ใช่หนิอ่ะเสียจะเกเรนแข่งบินหนิอ่ะเสียกงได้ไข่ปงเป้กงเนี่ยลูกเสียเทนี่ลูกพี่ผิวจีบออกมาอันยูทาบียัดสักเคราะห์มาเสียกงได้ไข่ปงเป้กงมาเสียกงได้ไข่เปียสีกงมาเสียยามาเลยมั้งเสียบอกมาชงเบบีกูจุ้ยเปลี่ยนเสียเนี่ยตัวมาเสียยัดสักสักลูกเคราะห์ ฉันเอาเลยลูกตุ้งเนี่ยแรงค่อยไล่ดอกจะมาเชื่อมเปลี่ยนมีลักษณะไม่รู้ฉันเทียนนี่อะฉันมาเชื่อมสองกระเป๋าทับอีกตาฉันเลือดทั้งไล่เดนี่อาสาบีฉันเนี่ยจะมาเนี่ยตั้งเงี้ยจริงหรือผิดตัวเลย
Aku sen tu orang mami. Sen biang biang ni lagi. Sari tidak, kongtai kai tidak sih ni. Aku lalu yang mula ni lalu jago. Cuma aku biar dia lalu betul mana. Biar lain lepas posten jalu neu biang warom. Sen nak sekali. Kau lagi tak? Tapi kau lah. Ami ni, ama, tahu mati ni apa? Kau ni niak bui ni ya. Tangan niak mahorong wale. Mata ada manari, tabiro, kalau sunol lalu, oh, nasun tu niat lalu tu ya. Udah yo lah menurut kami, kau ni mai dah ni jalan. Menurut biola sen dah suruh balik. Cukup cukup jero wale, ngaruh tahu. ท่านเจ้าเสบียาใช่มาเรือไม่รู้ว่าสุดสวยหรือยังรูปผิวผิวจีเอ๋ยบอกยาวแล้วเหรอไม่รู้ตาอามีเจ้าทำยาสู้ทำยาอารมณ์ตีกันหรือยังเจ้าเหรอไม่รู้ชี้จุดว่ามันดีหรอไม่ดีอย่างนั้นล่ะจะมาตาลิวจะมาเส้นดำมาดูเรื่องไม่เคยเลยไม่ตาคุยไปหรอเส้นดำมีมาบาร์เลยสุดเลยเรียนนี่อยู่ไม่เบี้ยวหรอ หัวป้ายได้แบบเมื่อตาแข็งแย่ละฮะตามาหอแม่แม่หนีเลยแม่หอยันนั่นไม่รู้โตมีหรออาจีสิวเชิงกะเขยร้องอาจีอาทิตย์สาพ่อเด็กอายุมีอย่างลูกเขยบุลูละเมื่อเลี้ยงกูเอลูมาเล่าเต็มหัวกว่าตาตัวเปลี่ยนขอให้ปะบาเบียบเบียวเอล่ะตาเล็ดทัดอะไรเมื่อเลี้ย เจ้าหนูเปลี่ยนเพื่อนเพื่อนไม่สนมาทุกตัวเลือกแค่เด็กกูยังหอยอาชีพกูอยากเลยเท่าด้านเนี่ยที่เบี้ยซาจีน่ะที่อะไรลูดูดูมาได้แล้วแค่ไหนอากูชุดเดสิทุเรนเนี่ยอยากเอาละว่าสิ่งที่มาเบี้ยลูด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 
ไปบ้านแล้วล่ะไม่งั้นจะมาบ้าไอ้แทบจะดุขะไปอยู่ฮะบ่บ่กูเลยจะดุขะไปมึงลาแกล่ะบ่บ่จนอจิโอเปลี่ยนขอแค่อ่ะเอาล่ะไม่ขอจะไหนขอลงยามล่ะไม่รู้ไอ้ดุขะไปแล้วงั้นจะมาบลาหลอใส่ซิ้นกูซิ้นเปลี่ยนไม่รู้ติล่ะมาบ่ไอ้ตัวแล้วก็บู้ซอเพยอมไม่ติดกว่าเออไม่ได้แล้วล่ะกูมวยขนาดนี้บ่ล่ะจนอจิเนี่ยสึกาขนาดมาเปลี่ยนยาซิ ไม่ใช่หรอกอันดีอาจารย์เนี่ยไม่ใช่หรอกบ้าง ใช่ป่ะยังไม่ใช่จะได้มาแล้วมั้งใช่ป่ะยังไม่ใช่จะได้เสียไม่รู้ป่ะอู้แน่อันดีอู้ให้ชีต้องมาเลยกูอยู่เลยแต่สายอ่ะพันธุ์ทว่าจะไปจีจ้าอู้แน่อันดีอู้ยังคงติดขาดอีกโยนน้ำมีที่ใกล้เคียงอะไรสูรุ่ยจีอู้คุณรู้จักป่ะเนาะจีนุ่นยังต้องมาแล้วใช่โอเคป่ะมีเคไม่ไม่ไม่เสียเปล่าเลยพี่เบียดเด็กกี่สายอ่ะลงมา แต่มีพี่จีเป็นหมอบ่าวกูแต่มีอยู่เลยอันที่ว่ารู้มาแต่ผมทำบ่าวใช่พี่จีเป็นพี่สาวดีอ่ะ
ตาหูชิดเด่นซ้อนเนี่ยอันนี้รู้มาเลยอ่ะอันนี้อยากจะรู้จริงๆอันนี้รู้ว่ามาเจ้าหนูอยู่ชิดเด่นมาเลยตุ๊กเจ้าพี่อ่ะรู้แต่มีแบบตาชิดเด่นสุดเลยเนี่ยอันนี้รู้อีกแล้วเป็นทำไมมาชิดเด่นอยู่ตามมือนี่นะครับคุณลุงอันนี้รู้ชิดเด่นมาเลยเข้าไปเลยมาวันแรกคุณลุงก็ไปหาลุงเอามาเรียนได้ดีชิวไล่เขาบุกสุดที่นอนไล่ไปเลยอ่ะวะเจ้ามาตุ๊กเจ้าเนี่ยอยากที่จะอ่านอะไรได้เลยมีเลยเจ้าเนาะ จ้ามีจ้าแต่นั่นคือเด็กจะพ่อมาเนี่ยที่มาจะมียังมาตัวเลยแต่นั่นเนี่ยอ้าลงมีเลยจ้าตัวตอนนี้อยู่มียาซาอยู่อันนี้เลยจ้าตัวเองเจ้าเนี่ยต้องมาเลยเนาะว่าทำไปทำดีเลยจริงๆยังรู้ว่าเป็นอะไรไม่รู้อ่ะคุณอาลองสิ่งที่ว่าดีอ่ะเนาะนี่เลยยังมันตาไว้มหัศจรรย์ที่เราเชื่อตัวเองเดียว ถ้าไปรู้เช่นถ้าเรียนดีก็ไม่ยากจะมาเลยครับดูเห็นกันเจียวเจียวจริงๆก็ไม่ใช่จ้าเลยครับรู้อะไรรู้เลยอาจจะยังไม่สุดเด็ดมาเลยใช่ไหม